เหรอ ดีเจบอย รีมิกซ์ กินบ่ดีเลยว่ะมื้อนี้ จั่งสิมีเรื่องนี่แหละ แล้วเจ้าของเขาจะยอมเหรอ แล้วเจ้าของเขาจะไม่ว่าเหรอ ได้วะ ขอโทษนะครับ มีใครอยู่ไหมครับ เอ้า บ่มื่นติตา ก็มีอยู่เด้ล่ะนี่ เอ้า แล้วผู้ใดเนี่ยครับ เอ้า มีผู้อยู่อยู่ติครับ อ้าว เจ้าไปส่องอีหยังล่ะครับ หาไผอยู่ใต้ตาราง เดี๋ยวมาก่อนครับเร็ว ครับ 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 โอเคครับ โอเคครับ อ๋อ มาขายประกันบ่ครับ บ่มีให้ดอกเด้อเงินน่ะ แต่เมื่อวานมาขายเคี่ยงกรองน้ำก็ได้ไล่เขากลับบ้านอยู่ เศรษฐกิจแฮงบ่ดี โควิดก็มา นายกก็ปึก จักซื้อหาพ่อหาแม่ไปเริ่มน้ำ อ๋อ หมายถึงการ์ตูน การ์ตูนเรื่องใดเรื่องหนึ่งนี่แหละ เขาตายแล้ว อุ้ย ขอโทษครับ ผมคือบอกให้ขึ้นมาคุยนำกันดีๆอยู่ มันยังไงเจ้าไอ้น่ะ ผมจิมาถามว่าบัดนี้คือทางใดครับผม โอ้ย อันใดปีนได้เดี๋ยวขึ้นมาโลด อยู่ว่าดอก พี่แหมบันไดแหม ผมบอกให้ขึ้นมา อ๋อ ครับ ครับ สวัสดีครับ เอ้ย อย่าใส่รองเท้าขึ้นมา ไม่หยิบเปลี่ยนว่าเก่าเลย ไปถอดกัน อ๋อ ครับ โอ้ย กวาดบ้าน เอาจังไงนะครับ ตามสบายเลยครับ หน้าตาว่ามันจบปริญญา ว่าหน้าโง่เลย มาสิแม่มึง ยังก็ครับ อย่าอยู่ใกล้หลายครับ ถอยไปครับ ถอยไป ครับ ครับ อีหยังครับ คือว่า ย่างตรงไปเด้อครับ แล้วก็ตรงไปเรื่อยๆ ประมาณ 2 โล อันนี้คือออกจากบ้านผมไปเด้อ ร้านสิอยู่ด้านขวา เป็นร้านค้าขายของ ร้านสีเขียวๆ สิมีแม่ใหญ่อันหนึ่งดอก ลาวชื่อว่าน้อย ลาวขายของอยู่พู้นน่ะ คันเจ้าไปขายเนี่ย จั่งใดข่อยว่าก็คุ้ม เพราะว่าลาวใกล้สิ้นอายุขัยแล้วข่อยว่า คันบ่เชื่อเนี่ย ไปเบิ่งกับตาเจ้าของเลย อีหลีครับ ผมว่า ผมสิมาขอ อัน เด้อ ย่างไปยังพู้นล่ะ เดี๋ยวเพิ่นนอนก่อน ไป ฟ้าวไป เดี๋ยว ผมมาสิมาขอซื้อหม่องนี้ฮะ ผ้ามัน บ่แม่นครับ ไม้กวาด โอ้ย ไม้กวาดซื้อนำแม่นวลก็ได้ แม่มันเจิญนะ ลาวขายเต็มลาบซาบอยู่ อีหยัง โอ้ย คันสิเอาให้ดีเด้อ ข่อยส่ง EMS ไปให้ก็ได้ดอก ทั้งเบิดนี่ก็น่าสิราคาหลายพันอยู่ ซื้อบ่ โอ้ โอเค ซื้อ เดี๋ยวผมส่งไปให้ เออ จั่งว่ากันเนาะ มื้อ นำบัตรติดต่อไว้ ผมสิขอซื้อที่หม่องนี้ครับ ว่าจั่งใดก่อ ผมว่าสิขอซื้อที่หม่องนี้ครับ ปาดโธ่ จนมึงได้เอาเสามาลงเฮือนกูมันติ มึงมั่นใจคักปานนั้นติ ว่ามึงสิได้ที่กู ฮะ อ้ายบอกมาเลยดีกว่า อ้ายสิขายเท่าใด จั่งใดข่อยก็ซื้อได้ จั่งใดกูก็บ่ขาย เอาอ้าย ตีราคาให้ซะ ที่ดินกูมันตีราคาบ่ได้เว้ย 5 ล้าน มึงเห็นบ้านกูมีราคาส่ำนั้นเด้อฮะ 10 ล้าน 11 ล้านจะเป็นหยังล่ะน้อง เอ้า อ้าย เต็มที่ใส่ไป 10 ล้าน โอ้ย ที่บักกว้างพุ้นนะ เอ้า 11 ล้านเนี่ยหมดนะ หม่องเลี้ยงควายนะ 11 12 ล้านล่ะ เอ้า คัน 12 ล้าน อ้ายปิดดีลเลย ไป 12 ล้าน 12 ล้าน ผมเนี่ยเอาดินมาลงแล้วไป เออ ถ้าซั่นยังตกลงกันง่ายนะ ข่อยสิได้ไปเลี้ยงควายแล้ว เออ ได้ยินเสียงหยังล่ะ 5 ล้าน 6 ล้านฮะ ยังไดโพดแท้ แม่ง 5 ล้าน 6 ล้านเนี่ย โอ้ แม่นตั้งห้องบ่แม่นตัวนี้ นักธุรกิจเว้ากันตัวนี้ ได้ยิน จังไดกูบ่ขาย สุมาหยังนี่ ตอนกูสูนอยู่ กูแฮงอารมณ์บ่ดีอยู่ สรรพนามเปลี่ยนไป กูบ่ขาย จังไดกูบ่ขาย ขายซะ กูบ่ขายเว้ย ขายเถอะ นี่ว่ากูบ่ขาย ขายให้แหน่ กูบอกว่ากูบ่ขาย บักยิ้มมันสิมาซื้อเลขนำ เงินมาปูเว้ย กูกะบ่ขาย บ่ขาย จังได๋ บ่ขาย บ่ยิ้ม อุตส่าห์กูได้เลขเด็ดมานี่ 42 กำลังมาแฮงเลย ได้มาจากก้นกะละมังเลยทีเดียว ขายแหน่ จังได๋กูบ่ขาย เป็นหยังคือบ่ขาย สิขายบ่ขาย กูบ่ขายเว้ย บ่ขายก็บ่ซื้อ เฮ้ย เฮาต้อง ขายซะ แกไม่มีสิทธิ์มาซื้อบ้านหลังนี้ แล้วที่บอกก็เฮาบ่ว่า จ๊ะ บ่ขาย จังได๋กูบ่ขาย ลักษณะท่าทางกิริยา โปรนาว เพชรช่างกิริยาช่องสอง บ่คือ ขาย บ่ห้ามกูนะ ไป เข้าไปห้าม เดี๋ยวสิ ใจเย็น มันเป็นจังได๋ก่อน เว้าสู่ฟัง เป็นจังได๋ล่ะ บักขายประกันเนี่ย มันสิมาซื้อบ้านกูในราคา 5 ล้าน 5 ล้านเนาะ ใจเย็นๆ ค่อยๆ เว้ากันนะ ค่อยๆ เว้า ค่อยๆ จากัน เว้ากันด้วยเหตุผล แต่ว่าข่อยว่าสิมาเอาเงินนำเจ้าเลย ถ้าเจ้าติดหนี้ ติดหนี้หยัง มันสิซื้อบ้านกูนี่ ก็ขยันกำจังเลย เจ้าก็ขายบ้านไป ขายไปโลด บ้านห่างๆ สิตั้ง 5 ล้าน ไปปลูกหลังใหม่ เอาเงินมาใช้หนี้ข่อยแค่ 2,000 จ่ายบ่ได้บ่ เว้าดีมีเหตุผล แม่น 5 ล้าน ก็ขึ้นรถ 5 ล้าน ลงอ่าง ตีกะหรี่ เที่ยวผับ เที่ยวเธค บ้านหลังงามๆ สิ เฮ็ดแม่งจัก 10 หลังก็ได้ ข่อยเห็นแต่เถียงนาไว้เท่าแล้ว เป็นจังซี่ ขายบ้าน 5 ล้าน ใช้หนี้ข่อยแค่ 2,500 เอง กูบ่ขาย พี่ บ่แม่นผม บ่แม่นผม พู้น พู้น บอกสิซื้ออยู่พู้น อ๋อ โทษ โทษ กูบ่ขาย เดี๋ยว ไอ้แฮง ทีหลังอย่ากำคอเสื้อไปเด้อ มันยับ มันยับขาดรีด เป็นหยังต้องกำคอเสื้อเขาเหรอ เอ้ย เว้ากันดีๆ เห็นบ่นี่ ยับเบิดแล้วนี่ ขอบคุณครับ นักเลงไงนี่ สรุป โตฮ้องเท่าใดเกาะ บ่แม่น เจ้าฮ้องเท่าใดเกาะ 10 ล้านไป 10 ล้าน โตให้เพิ่นไปเลย 10 ล้าน 7 ตื่มไว้ 11 บาท พอใจเอาไป พอใจ จบปิ้ง ไป เอาเงินมาจ่ายข่อย จ่ายเงินเขา มีบ่เงินสด สภาพบ่น่ามีเงินสด น่าสิมีบัตรเครดิต เออ ไป จบ ปิดดีล เออ ไป จบ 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 โอเค เอ้ย บ่แม่น เออ เจ้าต้องมาก่อนดิ มาเคิ่มลงไปเองเด้ สรุปเจ้าสิขายบ่ขาย กูบ่ขาย จังได๋กูบ่ขาย ที่ดินนี่ อ้ายสร้างมากับบักบัว ครับ บัวคือไผ บัวคือใคร บัวคือใคร ไอ้บัวก็ติดหนี้ผม โลกนี้แม่งเป็นอิหยังไปเบิดวะ สรุปเจ้าขายบ่นี่ เสือก ใช่ ไม่ใช่ เสือก ไม่ใช่ ไม่ใช่ ไปข้างหน้าเว้ย ไม่ใช่ หาพ่อหาแม่ กูบ่ขาย ขายรถ ไอ้แฮน ขายรถ ขายพร้อมสิ ขายรถ ตั้ง 5 ล้านเด้อเจ้าอะ โอ้ย ใจแม่งซะบ่ ขวางทางหยังวะ เฮ้ย อุ้ย ฝากไว้ก่อนนะมึงนะ เจ้าบ่าว เจ้าบ่าวล่ะ บ่ขายเว้ย จังได๋กูบ่ขาย สุยน้ำมหาสแต็กติ เฮ้ย ไอ้แฮน ไปว่าเจ้าขายรถ นี่พี่ 5 ล้าน 5 ล้าน 5 ล้าน โอ้ย 5 ล้าน บ่ขาย 5 ล้าน 5 ล้าน ผิดทาง 5 ล้าน บ่ขาย บ่ขาย กูบ่ขาย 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 เออ ขายแล้ว โอ้ ที่หม่องนี้ก็งามคือกัน ว่าบ่ แต่จันว่า ตรงนั้นน่ะสวยดีนะ บ่เอาดอก บ่มักสีฟ้า อ้ายว่าทางนี้งามกว่า เออ ขายโลด เออ ฝัน ฝัน เอาฝันดิ โอ้ย จักโมงแล้วนี่ ไปเอาควาย แม่มึงนี่ ไปเนี่ย ไปเนี่ย แม่งเอ้ย อีกหน่อยนี่สิด่ากู ยังๆๆ ไป ไป 5 ล้าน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  ยิ้ม มา 5 ล้านแม่ยังไป เร็วๆๆๆ เว้ย ไปเอาควาย แม่งเอ้ย กูบ่ทันได้ควายกินน้ำอยู่ อ้เฮียน เจ้าคิดคือข่อยบ่ เจ้าคิดคือข่อยบ่ กูก็คิดคือมึงวะ คือกัน ควาย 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 แม่งเอ้ย ควายหิวน้ำ